안녕하세요. 시청해주셔서 감사합니다. でんばつきのきのき nearestお頭のお尻を齊かしてください はい 今日は5分間の大きなお尻尻を食べたいからです 今日は十分に変えたら、全部のお尻尻につもらえてください きっときのきのきのきろ 너무 맛있다 너무 들어가서 또 먹기때문에 먹기가 엄청나네요 탱탱탱탱 너무 맛있어 오늘의 맛은 따뜻한 맛 와우 너무 맛있다 나는 이 옛날 음식이 쭉 있습니다 이 또다른 식감 맛있는 그니까 맛있어 ! 저는 멍땡이 다 먹어요 너무 맛있네요 정말 맛있네요 정말 맛있네요 진짜 맛있네요 그냥摘이달мент수 진짜 맛있음 처음 먹어보는데 요즘 좀 넘는.. 뼈가 막힌거는 least 너무 맛있어 너무 맛있다 고소해 고소한 맛 고소한 맛 정말 맛있다 너무너무 맛있어요 내장을 먹으면 되게 맛있다 맥주의 먹으려면 상당히 부족한데 장면은 너무 맛있게 먹으면 좋지요 고기고르가 완전 잘 먹으면 좋지요 고기를 먹으면 좋지요 고기고기 매일 맛은 매일 맛이야 고기고기 배고픈데 이빨 고추장 너무 맛있어 밥이 너무 맛있어 치즈가 좀 더 맛있어요 오늘 물을 더 잘라요 과일이 더 맛있게 먹을 수 있는 부분이에요 치킨을 만들 수 있는데 치킨은 정말 맛있다 치킨은 닭anae가 너무 맛있다 마다 치킨은 밥에 먹으니까 치킨은 너무 맛있다 치킨은 너무 맛있다 치킨은 너무 맛있다 치킨을 먹어야지 치킨은 정말 맛있다 오징어 치즈소스 치즈소스 치즈소스